สบายดีป้าลุง สบายดีพี่น้อง สบายดีเอฟซีทุกท่านพี่น้อง สบายดีจุหม่องจุบ่อน พบปะกันคือเก่าพี่น้อง ช่องน้องเอลิน สำเร็จแล้วพี่น้อง กู้สำเร็จแหละ กู้เบิดแหละ กู้เบิด เมื่อคืนนี้จนเท่าทุ่มหนึ่งเนาะ เมาเลยพี่น้อง เพิ่นว่าฝนสิมามื้อนี้พี่น้อง เดี๋ยวเบิ่งท้องฟ้าก็ครึ้มอยู่ได้พี่น้องเอ้ย แดดก็บ่ค่อยมีปานใด มีน้อยหนึ่งแสงแดดก็ได้ มีแสงแดดน้อยหนึ่งพี่น้องเอ้ย กู้เบิดแล้ว มาซ้ำมื้อเช้านี่พี่น้อง รถไถหนึ่งนี่ เอาขึ้นมาตากแดดไว้ อันนี้มันยังบ่ทันแห้งคักเนาะ เฟืองบ่ทันแห้งคัก แต่ว่าหมากน่ะกรอบแล้ว เอาขึ้นมาตากไว้นี่ รอแต่รถปั่นบาดนี้ รอแต่รถมาปั่นมาสีพี่น้องเอ้ย กะขอบมกขอบใจผู้มามัดซอยมื้อวานนี้เนาะ ถ้างั้นก็ยังบ่แล้วดอกพี่น้อง ขอบมกขอบใจหลายๆ บ่ว่าสิเป็นพ่อน้องดีแท็ก หรือว่าเอ้ยนิ่มกับปัว แล้วก็บ่าวลี่เนาะพี่น้องเนาะ เพิ่นมาซอยมัดซอยจนแล้ว เหลือไฮ่เดียว แต่เหลือไฮ่ตัวเฮาเอาเฮ็ดไว้เฮ็ดแนวนี้เนาะ ไว้เฮ็ดข้าวปลูกนี่พี่น้องเอ้ย เนาะ หากะเมาจนเบิดเลย เมามาจนเบิดเลยพี่น้อง เมามาจนแล้วเลย ได้จักรถ รอบแรกก็สี่รถ หนึ่ง สอง สาม สี่รถ ห้ารถ ห้ารถ หกรถ ทั้งเบิดหกรถ เมื่อวานนี่ก็หกรถ สี่ ห้า หกรถ หกรถก็บ่เต็มคักปานใด รถที่เจ็ดก็คือเขาไว้เฮ็ดแนว ทั้งเบิดน่ะ 12 รถเนาะในเฮือนน่ะ เขา 12 รถ สิได้จักสอบเด้พี่น้องเอ้ย รอแต่รถมาปั่นให้บาดนี้ เขา 12 รถ จักสิได้จักสอบพี่น้อง เฮาก็ยังบ่ฮู้เนาะ เขา 12 รถ รอลุ้นรอชมนำกันเนาะพี่น้องเนาะ ก็ขอมกขอบใจผู้มามัดซอยหลายๆ เด้อเนาะ เฮากะฟ้าวแด่ คันบ่อยากเอาขึ้น ผัดย้านฝนมาก่อนเนาะ ย้านฝนมาก่อนกำหนดเนาะ เพราะว่ามาวันที่ 6 ผัดว่ามากลางคืนวันที่ 5 เอาอีกแล้ว มื้อคืนนี่ผัดเป็นวันศีลแหน่ วันพระใหญ่ เพราะว่ามันมักสิมาวันพระวันศีลเนาะ ฝนก็ได้ สิมาวันศีล เฮาก็เลยเมาเลยพี่น้อง ขอมกขอบใจผู้มาซอยหลายๆ ลุงพุดเพิ่นก็เมาจนมืดพุ้นเด้พี่น้องเอ้ย ลุงพุดก็เพิ่นก็ซอยจนมืดจนแล้วเนาะ มามัดเมาซอยจนแล้ว เหลือไฮ่น้อยไฮ่เดียว เฮาก็ลงไปมัดซ้ำเอามื้อเช้านี่พี่น้อง ขนขึ้นมา บ่ขนบ่ได้เด้ ย้านงัวไปยะไปสะ ไปยองพรเขา เพราะว่าปล่อยแล้วงัวผูกแต่แม่ใหญ่มัน งัวน้อยน่ะปล่อย เป็ดก็ลงแซวๆ บาดนี้ อ้าว ลุยโลดเป็ดเอ้ย ทั้งเป็ดทั้งไก่ ถ้าแต่รถมาปั่นมาสีบาดนี้พี่น้อง แปนเอิดเติดแล้วบาดนี้ จากทุ่งนาข้าวเหลืองสุกเหลืองเต็มท่งกะ สิแห้งแล้งไปแล้วบาดนี้ สิเหลือแต่ตอเฟืองแล้วบาดนี้พี่น้อง ท่งนี่สำเร็จไปแล้วพี่น้องเอ้ย สำเร็จไปแล้ว ตั้งแต่ค่าถนนมา ของป้าทอน ของลุงกลม ของเขยหล่า ของป้าวา ของพ่อใหญ่เลิน ไปฮอดหนทางอันลัดไปโฮงหมอบ้านศรีสว่างใต้ โฮงหมออันนั้น ยังเจ้าเดียวเนี่ยฮะ เที่ยวหนึ่ง แล้วก็ลงไปทางลุ่มพู้นก็ยังเจ้าหนึ่งนะ เลี้ยวไปยังเห็นอยู่ ตั้งแต่คาเฮือนเพิ่นพู้นลงมาฮอดพี้ เพราะว่าเพิ่นบ่ทันได้เกี่ยว เพิ่นเฮ็ดนาสองท่ง เพิ่นยังเกี่ยวท่งนะ สำเร็จเบิดแล้วน้องหั้นก็ได้ ท่งนี่แปนแล้วพี่น้องเอ้ย ท่งนี่แปนแล้ว เนี่ยก็สิโทรหารถบาดนี้ โทรหารถไปปั่นทางใดเด้ รถก็ได้ เสียงปั่นดึนๆ อยู่นะบ่ ปั่นของอันสาวสุยบ่ ปั่นอยู่ดึนๆ เสียงรถปั่นเดินๆ สงสัยอยู่ มาหากินข้าวก่อน แล้วแหละ รอแต่ปะถ่าปั่นบัดนี้พี่น้องเอ้ย จะพามาชมกองข้าว 12 รถ พี่น้องเอ้ย 12 รถ สิได้จักสอบ รอลุ้นรอชมพี่น้อง ข้าว 12 รถเนาะ ใส่ ปื๊ดเถอะ แม่นว่ากองข้าว 100 สอบมาโลด จนเคิ่งฝาเฮือน มาปั่นข้าวก่อนบัดนี้เนาะ ลูกชายก็บ่สบาย โอ้ย มื้อวานนี่ เมื่อคืนนี่ก็ลุกมาเช็ดโตประมาณตี 1 จนเช้าตี 3 จึงได้นอน ไข้ อากาศเปลี่ยนแปลง ปอดก็ขึ้น ไอพร้อมอีก โอ้ ผู้เปิดเพลงนี่ก็ได้เนาะ หมู่หมู่มุ่นมัดเอาโลดพี่น้องเอ้ย ลูกก็ไข้บ่สำบาย แต่มาเปิดเพลงทึมๆ อีกในใกล้เฮือนนี่ โอ้ เปิดค่อยเลยก็บ่ได้ เปิดหึมๆ บางมื้อก็สังกะสีสะเนิน สังกะสีสะเนิน เปิดบ่ได้ เกรงใจชาวบ้านนะเลย แต่ละมื้อ สิสั่งให้เอาส่ำวงดนตรีใหญ่เลย เอ้ย ลูกย่างแล้วบ่ เฮ้ย ลูกย่างแล้วบ่น่ะ เฮ้ย ลูกย่างแล้วบ่ เฮ้ย ลูกย่างแล้วบ่ เฮ้ย เฮ้ย ได้เอาวันจริง เออ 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 พ่อ พ่อขอหน่อยจ้ะ ทุกา หึมๆ อยู่ คุ สบายดีพี่น้อง คุ เอ้ย มาแล้วกินอันโอวัลตินโลด นี่มือบ่ครับ ถุงตีน